안녕하세요. 저는 이 코로나 후유증으로 고생하던 중 맨발 걷기를 통해서 정말 행복한 삶을 누리고 있는 사람입니다. 코로나를 겪고 나서 후유증으로는 제가 피부에 많이 가려움증이 있었고, 또 귀가 당겨서 귀를 어떻게 양쪽 귀에서 계속 간지럽고 당겨서 어떻게 주체할 수가 없었습니다. 그리고 또 목이 아파서 기침이 계속 나오고, 또 이 눈이 간질간질하면서 그 알러지 증상처럼 심했었는데, 그 지인의 권유를 받고 맨발 걷기를 시작했습니다. 당장 저를 통해 봉사를 받아야 될 대상들이 많은데, 그분들에게 봉사하기 위해서는 저 몸이 속히 회복되는 게 급선무였는데, 그 몸이 회복되지가 않는 거예요. 그리고 힘이 전혀 없어서 뭐 어떻게 저 몸조차 가눌 수 없는데 아픈 분들에게 봉사할 수 없잖아요. 그래서 여러 가지 방법들을 취했지만 그 모든 것들을 보다도 더 큰 도움을 받았던 것은 어, 맨발 걷기를 한 30분 하고 나니까 정신이 들면서 그 고통에서 한 50%는 회복됨을 저는 느꼈습니다. 제가 사는 곳은 잔디밭이 넓은 곳인데, 그곳에서 30분을 걷고 나니까 바로 이거다 라는 생각이 들면서 유튜브에 나와 있는 동영상들을 찾아보기 시작했어요. 그리고 그 다음날 아침 9시부터 봉사가 시작되는데, 8시부터 9시까지 다시 1시간을 걸었습니다. 1시간을 걷고 나니 그 귀가 가렵고 눈이 아프고 피부가 가렵고 또 목이 아픈 그 증상들이 없어지는 거예요. 완전히 없어지지는 않고 한 90% 없어져서 뭐 즐거운 마음으로 봉사를 했습니다. 그 전에는 그 봉사 받으러 오시는 분들 오시지 말라고 말하고 싶을 정도로 너무너무 힘들고 어려웠는데, 딱 1시간 반이었죠. 그렇게 걷고 난 다음에 저 몸에서 그렇게 좋은 기분과 또 힘이 나서 아무 힘들지 않고 잘 봉사할 수 있었습니다. 그래서 그날 점심 때도 30분 걷고, 또 저녁 때도 30분 걷고, 그리고 그 다음 아침에도 이렇게 걷기 시작했더니 일주일도 안 돼서 제가 옛날 청년 때의 힘이 저희 몸에서 솟아남을 느끼면서 너무너무 감사했어요. 그래서 이 저에게 봉사받는 모든 분들에게 우리 박동천 선생님의 동영상을 퍼뜨리고, 또 그것을 보고 맨발 걷기를 함께 걸었습니다. 그래서 이 자연에서 주는 힘과 자연에서 우리의 몸 속에 있는 모든 것을 치유함을 느끼면서 이 운동이 전 세계적으로 퍼졌으면 하는 바람입니다. 감사합니다.